বারাইলাম। ও হুনো, তুমি অখন বারাইয়া গেলে অইবো নি? তুমি জানো না, ফুয়ার বউ বারাইয়া যাইতো তারা ফাঁকানি। Hello, hello, father in law, mother in law. I'm going father house. আব্বা, মাই, হাফর কথা হুনিয়া আপনারা আসলা কেনে? ওয়াইফ, অশিক্ষিত মূর্খ। দুঃখ, দুঃখ। Mother in law, father in law, বুঝলাম না। আমার কথা হুনিয়া আপনারা আসলা, why think laughing? ও মাই, ই ভুল ইংলিশ দিল গো মাই, আসতাম না দেখি, কান্দতাম নি কও চাই। Father in law, I am শিক্ষিত। একজন শিক্ষিত মানুষের অপমান করা ঠিক না। Oh yes, I support. এই মাখাল ফুয়া, কুনতা না বুঝিয়া ফট করি বউর পক্ষ লওয়াত যাস কেনে? আহা, ইলা মাততো না, বৌমায় শরম পাইবা, বুঝছো নি কিতা কইছি আমি? ও বৌমা, ইংলিশ মাততায় ঠিক আছে, বালা করি আগে হিকো, হিকিয়া বাদে ইংলিশ মাততো। আর ইলা যদি ইংলিশ মাতো, তাইলে তো শরম পাইবা। I understand. আপনারা তো শিক্ষিত না, যতটুকু ইংলিশ জানি, ইগুন আমার লাগি যথেষ্ট। Oh yes, oh yes. Oh yes না, ইয়েস। আপনারা আমার ইংলিশ কথা বুঝইন না, এর লাগি আমার ইংলিশ মাততে একটু সমস্যা অয়। কারণ আপনারা যদি ইংলিশ জানতা, তে আপনারার লগে ইংলিশে টকিং করলাম অনে, আপনারা সুন্দর করি উত্তর দিতে পারলা অনে। আপনারা তো ইংলিশ বুঝইন না, তার আপনারা আমার কথা বুঝবা কেনে? I have English language. You don't English language. কিতা কইলা আব্বা? বুঝলাম না। অইছে গো মাই, ইতা মাত অখন বাদ দেও। তুমার লেট অইতো না, তুমি যাইতায় না নি? ওই, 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 আম্মা, আমরা যাইমু, যাইমু। এরে, কইলাম না আমরা লেট অই যায়। আর তুমি আব্বার ইংলিশ বুঝতায় না, আর তুমি তো ইংলিশে দুর্বল। কিতা কইলা তুমি? আমি ইংলিশ বুঝতাম না মানে? আমার থাকি ইংলিশ জানরা ই ফ্যামিলিত আর কেউ আছে নি? আমার থাকি উচ্চ শিক্ষিত ই ফ্যামিলিত কেউ আছে নি? ওই, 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 বেশ, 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 বেশ। বুঝছি গো মাই, বুঝছি। তুমরা লেট অই যার, তাড়াতাড়ি যাও। রাস্তাঘাটো মাইনষর লগে মাততো না, মাততে অইলে বাপর বাড়িত গিয়া মাতবায়। বাবারে, আমি এখান কথা কই, অন থাকি বারইয়া সুজা গাড়ি এখান লইয়া গিয়াউ তোর হউর বাড়ি লামি যাইস। কিচ্ছুর লাগিয়া নানি রাস্তাঘাটো লামিস না, তোরও ভালা অইবো, বেটিরও ভালা অইবো। ওই। Mother in law, father in law, I understand. আমারে বেইজ্জত করাও। আর কত অইলে বেইজ্জত অইতায়? আহা! এই, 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 যা। আব্বা আম্মারে একটু সালাম করে। ও আব্বা, দোয়া করি রে বা। আম্মা, দোয়া করিও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা। যা। ইস, সালামটাও ইংলিশে দিতে পারলাম না। আসসালামু আলাইকুম। আচ্ছা গো মাই, ইংলিশে সালাম দিয়ার আমার উষ্টা খাওয়াইয়া ফালাইয়া আমার আর দরকার নাই। আচ্ছা। হ্যাঁ? কুনানো যে ফুয়ারে লইয়া বেটিয়ে কুনানো কুন শরম পাইবো, কও। আমি তো চিন্তা কররাম। হ্যাঁ? বেটিয়ে কুন বেইজ্জত করা রাস্তাঘাটে। ও, আচ্ছা, আমি আই। আচ্ছা, তো ঠিক আছে। সকালে আইও। আচ্ছা, আই মনে হয়। আমি একটা জিনিস বুঝলাম না, বৌমা ইতা ইংলিশ কার কাছ থাকি শিখলা? আমি ইংলিশে মাততাম পারি না লাগি মাতি না, আর বেটিয়ে মাততে আর জোরে পারইন তাও বেরাছে। আব্বা আম্মায় কিতা কইছে হুনছইন না নি? কইছইন বাড়ির থাকি বারাইয়া ডাইরেক্ট এখান রিস্কাত উঠিয়া তুমারে লইয়া দিতাম। Stop, stop. বেশি মাত মাতিও না। আর ওই তো তারেক ভাই আইয়া। ও তারেক ভাই, how are you? I am fine. And you? And you? এই দূর, মুখ বন্ধ করো। তুমারে কইছি নি মাততায় না। ও, ঠিক আছে। কুনতা বুঝো না, কিচ্ছু না। ওই, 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 your father accident. What? ভাবি, ই কিতা কইরায় তুমি? বুঝিয়া কইরায় নি? Yes, yes. Your father accident. ভাই, কইও না। আমার যে জাত খুশি লাগের। কিতা কইলায় ভাবি? হ্যাঁ? কইরায় my father accident, আবার কইরায় যে খুশি লাগের তুমার, হুঙ্গা দুশমনর দুশমন। এই, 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 তারেক, মুখ সামলাইয়া মাত, কিতা উল্টা পাল্টা মাত? আমার বউয়ে তোর দুশমন কইরে। এরে, তুমারে নু কইছি গো, যেছার সামনে ইংলিশ মাততায় না, এ তো ইংলিশ বুঝে না। আমি তো জানি না যে তারেক ভাই ইংলিশ ভালা করি বুঝইন না। ও তারেক ভাই, আমি তো ভুল কিচ্ছু কইলাম না। আমি কইলাম, "Your father accident." আমার খুব বেশি ভালা লাগে। কিন্তু খারাপ কিতা কইলাম ভাই? খবরদার কইলাম, আর একটা কথা। এই, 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 তারেক, কিতা উল্টা পাল্টা মাত মাতস? তোর ভাবি লাগে। ইরে বাবা রে। ওই হর। এই, আমার আব্বা কুনানো অ্যাক্সিডেন্ট করছে? কুনানো অ্যাক্সিডেন্ট করছে, কও। ও না, ও না, পাগলর মাত নাই। তার বাপ অ্যাক্সিডেন্ট কিতা, বুঝছি? আরে, তুমি বুঝতায় না। Road, road, road. তুমরারে আমি দেখিয়া নিমু। We, we, we. আচ্ছা, we, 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 এটা মানে কিতা? হি? রোড, মানে অইছে রাস্তাত, তার বাপরে আমরা রাস্তাত দেখিয়া আইছি। অউ কইছি রাস্তাত। ওই, ওই, ইখান তো তুমি বালা কথা কইছো। আমরা ভুল কিতা কইলাম? যে গরম দেখাইলে, মাথা গরম দেখাইলে কেনে? বেয়াদবর বেয়াদব, এই বেয়াদব। ইংলিশ বুঝে না, অশিক্ষিত। ঠিক, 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 একবারে ঠিক কথা কইছো বউ। অশিক্ষিত, গন্ড মূর্খ, না নি? আচ্ছা, ঠিক আছে, এক কাম করি, my mother in law, father in paw কইছইন, ডাইরেক্ট গাড়ি একটা লইয়া যাইতাম গি, রাস্তাত কেউর লগে মাততাম নায়, অটাউ করি না কিতা? ওই, ওই, অখান তো আমিও কইলাম, এখান গাড়ি লইয়া ডাইরেক্ট যাইগি আমার হউর বাড়ি। এরে, তুমি যেহেতু বালা ইংলিশ পারো, ইংলিশ যুদি কেউরে পাও, তে মাতিও মোটামুটি। ইতা অশিক্ষিত গন্ডমূর্খর লগে মাতিও না। আটো দেখি গাড়ি একটা পাইনি। কাম, কাম, রানিং, রানিং। হবো, হবো, একটা মিনিট খাড়াও না। কিতা? কইরাম, ওই যে কইলা come, running, running, কিতা? রেনিং, রেনিং, কইছি, দৌড়ি দৌড়ি আইতা আমার লগে। ও আচ্ছা, আল্লাহ। বুঝছি না। Bangladesh, my naturally Bangladesh, my sandal Hindustani. Oh, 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 oh. My golden Bangladesh, my natural Bangladesh. দুলাভাই, আপনে কই? আব্বা অ্যাক্সিডেন্ট, আব্বা অ্যাক্সিডেন্ট করছইন। ওরে, ওরে, জি, জি, আপনে তাড়াতাড়ি আউক্কা। My beautiful Bangladesh, my natural Bangladesh, my জুতা হিন্দুস্তানি। ইস রে বাবা, দুলাভাই, আমি বুঝাইতাম পারলাম না, আমারে জাগাত যাইবার দেও, আমি যাই গিয়া না। ভাইসাব, আমার আব্বারে দেখছইন নি, কুনানো অ্যাক্সিডেন্ট করছইন? ও দুলাভাই, দুলাভাই, আমি আব্বার গেছে যাই গিয়া না, আমি উসমানীত লইয়া যাইতাম। আপনে দেখছইন না নি? হ্যালো, কামরান, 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 কামরান। হ্যালো, পরে মাতরাম আপনার লগে। কামরান, কামরান, stand up, stand up. হ্যাঁ? আপনারে তো দেখি আমার আব্বার লাখান লাগে। ও ভাইসাব, কইন না কেনে? সেম, সেম, আপনে আমার আব্বার লাখান। আমার আব্বা অ্যাক্সিডেন্ট করছইন। এখন আমারে যে খবরটা কইছে, তাইন সঠিক তথ্য দিতা পারছইন না। কুন রুটো মাঝে একটু তা কইবা নি, আমার মাথা ঠিক নাই। মাতইন না কেনে, ও ভাইসাব? ILPS running ওসিফার। অপমানিত। What's your problem or সমস্যা? আমি আপনারে একটা কথা বুঝাইতাম পাররাম না, কইরাম, বিশ্বাস করবা নি। আপনার যে চেহারা, আপনার যে বডি ল্যাঙ্গুয়েজ, হুবহু আমার আব্বা। কিন্তু আমি যে খবরটা পাইছি, আমার আব্বা অ্যাক্সিডেন্ট করছে। এখন আমি সঠিক তথ্য জানরাম না ভাইসাব, যে কুন জাগাত। এখন আমি আপনারে কিলা বুঝাইতাম? আসলে আমি আমার মাঝে নাই, খবরটা পাওয়া মাত্র থাকি আমার মাথায় কাম করের না। ও ভাইসাব, ভাইসাব, একটা জিনিস আসলে আমি বুঝলাম না। আমার গেছে তো আপনে, আমি একটুতা দেখি না, আপনারে ছইয়া দেখি চাই। বিশ্বাস করবা নি, আল্লাহ দিন না দিন, সেম হুবহু আপনে আমার বাপর লাখান। কিন্তু আমি তো জাগা পাইরাম না, কুন জাগাত আমার আব্বায়। হারামজাদা। ILPS, ILPS running ওসিফার, মিস্টার খদরিস, মিসেস খদরিস আলী, মিসেস খদরিস আলী। আব্বা? আব্বা মারা যায়। এই মরতে বলা। আব্বা? এই আমার, এই জানো, আব্বা, আপনে ঠিক আছইন নি? আমি ঠিক আছি নি মানে, আমি আইপিএস। কত বড় সাহস, জানইন নি কিতা অইছে? ঠিক আছে। ওই যে ইরন চাচা, হ্যাঁ। তান ফুয়া এগু টাল নানি। হি? ওর নাম কিতা? খেউরিমান, খেউরিমান। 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 ওগুর বউ সীমা, তারা দুইওগু আইরা আটিয়া। আমারে পাইয়া কয় উঠিয়া, "Your father accident." আমি হুনিয়া তো আমার কিতা কইলে? কিতা কইছে? Your father accident? মানে আমি মরি গেছি? অখান তো মরি গেছে মানে রোডো অ্যাক্সিডেন্ট করিয়া আপনে নাই। কিতা কইছে? ইখান হুনা বাদে আমি কউক্কা চাইন, আমি ফুয়া হিসাবে আমার মাথা ঠিক থাকে নি। বর্তমান আইপিএস রানিং ওসিফার, মিসেস খদরিস আলী। আপনে কিন্তু তাহলে কিতা করতাম অখন? অখন তুই যাগে, তুই যাগে বাজি। আমি আচ্ছা, আমি যদি কুনু খারাপ কুনু ঘটনা ঘটাই, আচ্ছা। এর দায়ভার কিন্তু ইগু টেকেল দিবা আপনে। আচ্ছা। এই, বড়টা থাকতো যা গেলে কিতা পারে? না, এর বাদে ইরনর বড়, অত বড় সাহস যে আমি মরি গেছি, তাই কইছে রাস্তাত অ্যাক্সিডেন্ট, গাড়ি অ্যাক্সিডেন্ট করিয়া। উপায় নাই। অত বড় সাহস, অত বড় সাহস। Stop! Stop, mister Iran মিয়া। অত বড় সাহস তোমার ফুয়ার বউর, অত বড় সাহস তোমার ফুয়ার, এত বড় সাহস কিলা অইল, এত বড় সাহস কই পাইল? ওই I accident রাস্তা, আমি রাস্তাত অ্যাক্সিডেন্ট, গাড়ি অ্যাক্সিডেন্ট করিয়া করিয়া মরিয়া পড়ি থাকছি। এই কার ভাই লোক থাকি আমি জিতা, আমি তোমার কাছে বিচার প্রার্থী হলাম মিস্টার হিরণ সাহেব। তোমার ছেলে এবং তোমার পুত্রবধূ উচ্চ বিচার করে তুমি আমাকে সংশোধন করে খুশি করতে হবে। ই কিতা বা কদরিস ভাই? ই লাগে যেমন নয়া পাগল অই গেছো, আমি কুনতা বুঝলাম না। আর তোমার এত বড় সাহস, তোমার ফুয়ার বউ, এত, ইতা কিতা বা, আমি কিচ্ছু বুঝছি না। কিতা করছে আমার ফুয়ার বউয়ে, আমার ফুয়ায়? ইয়েস! I accident road, talking your mother in law, your mindset হারিয়েছে। এই, ধুর মিয়া, ইংলিশও জানো না, কুন্তা না। Brother in law নায়, সান ইন ল। কিতা যে মাতো আর কিতা অয়, ইতা কার বুঝতো নিশ্চয় ইংলিশ? হ্যাঁ? একজন IPS English officer, সাধারণ পাবলিকে ভুল ধরি না। বুঝতাম পারলাম। আচ্ছা, যাক, তার দহরি মাত মাত। হ্যাঁ। আমি এখনো স্বয়ংসম্পূর্ণভাবে আমি সুস্থ আছি, তোমার সামনে খাড়া আছি, তুমি দেখতায় পারবায়। হ্যাঁ। আমার ফুয়ার গেছে, হেনে তোমার ফুয়ার বউয়ে উঠা কইলো যে আমি রাস্তাত গাড়ির লগে গুতা খাইয়া অ্যাক্সিডেন্ট করিয়া আমি রাস্তাত পড়িয়া মরি থাকছি। আমার ফুয়ায় হাউকাইয়া চিল্লাইয়া রাস্তাঘাটে কান্দিয়া দৌড়িয়া যার। সবরে কইও দিছে টেলিফোন করিয়া যে হংকং উসমানী মেডিকেলো যাইতা আমারে দেখাত। কিতা লাগি? ইয়া আল্লাহ, ইতা আমার ফুয়ায় কইতো নি হুনলো, আর ফুয়ার বউয়ে কইতো নি হুনলো, আমি কুন্তা বুঝলাম না। আচ্ছা, তোমার মাথা উতা ঠিক আছে নি? আমার মাথা ঠিক আছে, আমি চিন্তা কররাম তোমার ফুয়ার মাথা, তোমার ফুয়ার বউর মাথা ঠিক আছে কি না? না বা কদরিস ভাই, তুমরা তো শিক্ষিত পরিবার বা। আমার ফুয়ার বউয়ে ইংলিশ মাতে, ইতা অশুদ্ধ ইংলিশ মাতে, হয়তো ভুল করি কিতা কই দিছে, আর তোমার ফুয়ায় ভুল বুঝিয়া অখন অকটাউ ধইরা লইয়া গেছে গি। ইংলিশে যে অ্যাক্সিডেন্ট কিতা কয়, রোডো পড়ি থাকছে কিতা কয়, ইতা তারা কইতো পারবো নি কও চাই? হয়তো কিতা কই দিছে আর বেটায় অখান বুঝিলিছে। কারেক্ট, 100% কারেক্ট কথা কইছো তুমি। তোমার ফুয়ার বউ একবারে ইংলিশো গন্ড মূর্খ অশিক্ষিত। Yes, correct, 100% কারেক্ট কথা। কিন্তু আমার ফুয়া অইলো গিয়া একজন উচ্চ শিক্ষায় শিক্ষিত। আমার ফুয়ার সামনে ই ইংলিশ ভুল মাতার দরকার কিতা? ইংলিশ ভুল মাতিয়া আমার ফুয়ার গেছে আমারে ই জিতাতনে মরা দরকার কিতা? মারিয়া আমারে উসমানী মেডিকেল ফাটানি দরকার কিতা? আমারে অখানতা কও চাই, ইংলিশ ভুল মাতে অশিক্ষিত বেটি ঘরো রাখতা, রাস্তাঘাটে ছাড়া দরকার কিতা? আচ্ছা রে বা কদরিস ভাই, আমি বুঝতাম পারছি অখন। অউ বেটিয়ে ভুল ইংলিশ কইয়াও তো একটা বেড়া লাগাইছে। আমি দেখো রে বা বারবার কইয়া দিছি, তুমরা ঘর তনি যাইরায় ঠিক আছে, রাস্তাঘাটো কেউর লগে মাতিও না, তুমরা যাইবায় থ্রু গাড়িত উঠবায়, উঠিয়াও তুমার বাপের বাড়িত গিয়া মাতিও গো মাই, তুমরা রাস্তাঘাটো কেউর লগে মাতিও না। অউ দেখছো নি আমার কথাখান রাখলো নি? না রাখিয়া কত বড় একটা বেজাল লাগাইছে অখন। কিতার লাগি গো মাই তুই ইংলিশ মাততে, আর মাততে বেজাল লাগাইতে? ওকে, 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 ওকে। বুঝতাম পারছি, তুমার ফুয়ার বউও প্রবলেমও সমস্যা আছে। আই নেহি ছাড়ুঙ্গা। ই কিতা করলাম রে? আই নেহি ছাড়ুঙ্গা, ইটা তো হিন্দি ভাষা বে। আমি একজন ILPS English officer অইয়া হিন্দি মাতাও ভুল মাত শুরু করি দিলাম। পয়লা তো আমিও রং করলাম। ওবা, কিতা অইলো? আমি কুন্তা বুঝছি না। কিতা কইতাম রে বা কদরিস ভাই, তুমারও। তুমি অত, আচ্ছা, ইংলিশ না মাতলে কিতা? ইংলিশ যদি বুঝো না, তে কেনে মাততায় কও চাই? আমি IPS করলাম, IPS। English officer. Officer নায় বা, অফিসার। হায় রে হায়। কিতা? Officer, officer. Officer, officer. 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 অইছে রে বাবা, আমার ইতা আর তুমারে পড়ানি লাগতো নায়। আমার ফুয়ার বউয়ে হয়তো বুঝছে না, এক কথা কইলিছে। তুমি বুঝা বুঝ না কিতার লাগি ইতা বাদ ইংলিশ মাতো। আমার ইতা বেড়া লাগাও তিনটা না চাইরটা। আমি IPS, IPS, IPS officer. আমি বউত ছাত্রন্তরে, স্টুডেন্টরে আমি ইয়ে করলাম। আমি বউত স্টুডেন্টরে আমি ছাত্র বানাইলাম। বউত স্টুডেন্ট আমার আতো। ইয়া আল্লাহ, আমারে আগে কই দিলায় তুমি যে আমার brother in law, আমার ফুয়ারে তুমি ভাই বানাইলিলায়। অতা তুমি ইংলিশ মাতো নি। আর অখন তুমি রেস্টুরেন্ট নি ছাত্র বানাইলায়, তে কিতা মাতো? রেস্টুরেন্ট তো খায় মানষে, ছাত্র বানায় না। ছাত্রর ইংলিশ কিতা? ছাত্রর ইংলিশ কিতা? রেস্টুরেন্ট আছে কিতা? কিতা? আচ্ছা, রেস্টুরেন্টও বালা। তখন কই যাইতায়? আমি যাইগি নায় নি? আমারও তো তুমার কান্দাত যদি আরো কিছু সময় রাখো না নি, তে আমারে পুরা পাগল বানাই দিবা। ফুয়ার বউরে কইও ঠিক অই যিতা। আচ্ছা। ঠিক অই যিতা, ইংলিশ ঠিক করিলিতা। আমার লগে ইংলিশ তুরাই না। আমি এখন অফিসার, IPS। আবার গো, অফিসার কইতায়, তুমি কিতা মাতো? Officer, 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 officer না, না। হ্যাঁ? অফিসার। আচ্ছা, যাওগি। ইয়া গফুরের, ইনো আমি কিছু সময় থাকলে আমিও পাগল অই যাইমু। ইয়া আল্লাহ। আচ্ছা, তো, রেস্টুরেন্ট মানষে গিয়া। স্টুডেন্ট বে, student, student, student. এ রে, এ রে, ছাত্রর English, student, student. তুমার ফুয়ার বউ ঠিক করি লিও। এনে বাইরে গিয়া স্টুডেন্ট বানাইলিমু। Mother! Mother, I am home, mother! Mother, come here! বসুন, বসুন, বসুন। I am home. কিতা গো আফা? আসসালামু আলাইকুম, দুলাভাই ভালা আছো নি? ওয়ালাইকুম সালাম, আমার হালা দেখি, তুমি ভালা আছো নি? জি, ভালা, আলহামদুলিল্লাহ। Mother watching, home mother. বুঝলাম না আফা, মাকালর লাখান কিতা মাতস? Watching, home, mother, ইতা কিতা মাতস নি? Brother, no talking. ও ইয়েস। তুমারে কইলাম তুমি মাততায় না, পারো না একটা বালা করিয়া বালা করি। ও ইয়েস, ও ইয়েস কিতা? Yes. O yes. Mother calling mother. Brother, আম্মা বাড়িত নাই। আম্মা আব্বার উপরে গুসা করি 3 দিন অই গেছে নানা বাড়ি গেছইন। আর আব্বা গেছইন সকালে আনাত। Mother, father, what is problem? You talking me? রে গো আফা, তোরে আব্বায় বারবার কইছলা তুই পড়ালেখা করতে, তুই তো করলে না। 5 পর্যন্ত পড়িয়া তুই আর পড়তে পারলে না। এখন যে ইংলিশ মাররে, ভুলভাল ইংলিশ মাররে, মানষে লইয়া আসবো বে তোরে। Oh, brother, my father-in-law, mother-in-law, accident. Road, road. ও বউ, তুমি কান্দিও না, কান্দিও না। শালা বাবু, তুমি আমার একমাত্র শালা। আমার নিজর চোখ দি দেখিয়া আইছি, কিলা অবিশ্বাস করমু? বুঝলাম না আফা, আসলে কিতা কইতাম তো, তুই আস্তা একটা মাখাল। ও দুলাভাই, তোমারও কিতা মাথা গেছে নি, হে? না রে ভাই, মাথা আমার গেছে না। নিজর চোখ দি যেটা দেখিয়া আইছি, কিলা অবিশ্বাস করমু? Yes, yes. আফা। Mother-in-law, father-in-law, accident. আইয়ো। এ আফা, হুন, মুখখানতা বন্ধ কর। তুই কিতা কইতে চাইরে, অখানতা ইংলিশে না কইয়া বাংলায় ক, তো বুঝমু আমি কিতা কইতে চাইরে। Yes, yes. Yes. O, yes. You know, English is Bangla. আমি কইরাম, আমি আর তাইন যেবলা রাস্তা দি আইরাম, অউ সময় নিশ্চিত আব্বা আর আম্মা রাস্তা দি গেছইন। একটু আগে যদি আইতাম, তে তো আব্বা আম্মার লগে আমার দেখা অই গেল নে, বা আব্বার লগে দেখা অই গেল নে। Mistake, mistake. Mistake. কিতা কইতাম গো আফা, বুঝছস নি? মনসার কিতা নস নি? পালা কুন্তা খাইয়া মরি যাই। তোর ইংলিশ হুনি আমার হার্ট অ্যাটাক অই যার। তুই ইংলিশে কইরে যেলা, বাংলায় তো ইলা মিলের না। ইংলিশে কইরে কিতা আব্বা আম্মা অ্যাক্সিডেন্ট করছইন। আর বাংলায় কইরে তুই যদি একটু আগে আইতে, তাইলে আব্বা আম্মারে রাস্তাত পাইলে অনে। ইয়াল্লা গো বইন, তুই যে ইংলিশ কইরে, ইটা তো বিভ্রান্ত সৃষ্টি কররে। তোর কথাবার্তায় মানুষে মানে আতঙ্কিত অই যার। আমি বুঝিলাইছি, আমার ইংলিশর মর্ম কেউ বুঝইন না। না আমার বাপর বাড়ির মানষে বুঝইন, না আমার শ্বশুর বাড়ির মানষে বুঝইন। তারা যদি আমার ইংলিশ না বুঝইন, তে আমি ইংলিশে কিলান টকিং করমু? ওয়েস, ওয়েস, ওয়েস। অবো। Yes, yes, yes. ও, yes, yes, yes. ও রাম, অবো, যেহেতু আব্বা আম্মা গেছইন নি, তে এক কাম করি, তুমি আর আমি ইখানো থাকি কিতা করতাম? আইও আমরা যাইগি। I am two কিতা? গো। I am going শ্বশুর বাড়ি। Yes, yes. ও আফা, দুলাভাইরে যখন লইয়া আইছস, তে যাইতে গি কেনে? থাক, কালকে বা পরশু আব্বা আম্মা তো এমনেউ আইবা। No, no. I am going. You take accident. আবার মাতরে নি আফা, হে? কিতা মাতস তুই, কিচ্ছু বুঝস না, হে? ইংলিশর কুনু আগা নাই, গুড়ি নাই, মাথা নাই, কিতা? I know, I know. You not English talking. Only Bangla. আমি কইরাম তুই বালা থাকিস, আব্বা আম্মার খিয়াল রাখিস। ও, অখান কইলে তো অই যিত। আর ই লম্বা করিয়া ইংলিশ মাতার দরকার আছে? খাইছস নি কিচ্ছু? না, খাই না। Eating, eating. ও, ইটিং, ইটিং করছি, যাও, যাও, যাও। তুই এরাই দেখে নে। এরাই মনে হয় তোমার মা তো নিয়ে সুস্থ মানুষ তো পাগল অইছে। ও বউ, এখান কথা কইতাম নি? কইরাম, আমার কিতা, হে হালা না রে? ও, তার ইংলিশটা কিতা, আমার একটু বুঝা। ওই গাও, কি গাও? Wife, father in law. Wife, father in law, yes. বাহ। ওই, যাও, যাও। তুমি থাকলে আমারে পাগল বানাইলি ভাই। কিতা কইলে? আমি তোরে পাগল বানাইলিমু? ওই দেখো, বড় অই গেছে। I know, I know. ও আফা, আফা। বুঝাইলাম কিতা আর বুঝলো কিতা? এমন ইংলিশ মারের, না আগা আছে না গুড়ি আছে। ও আফা। চাচি, কুনু খারাপ আছে? কামাল কই? আর কামালর বউ কই? কই তারা? তারার লগে আমার বউত হিসাব নিকাশ আছে। বুঝলাম না বেটা, ইলা মাথা গরম করিয়া আর আমারে কুদিয়া মাতরায় কেনে, কিতা অইছে? তারা কিতা করছে? কিতা করছে না চাচি? আমার কথা অইছে গো মাই, যদি তুমাতানর কুনু পাগল থাকে, তুমিতাইন বান্ধিয়া রাখতায়। ইগুরে রাস্তাঘাটে ছুটাইবার দরকারটা কিতা? একটা অশিক্ষিত গণ্ডমূর্খরে তুমার ফুয়ার লাগি আনছো। আর তুমার ফুয়া অইছে সেঙ্গে অই যায়, বেঙ্গে অই যায়, কইয়া ফুটি হেও অই যায়, হেও তার বউর লগে মনে করো উড়ির উপরে জুড়ি দেয়। বাবারে, ইতা মাতিয়া আর কিতা করতায়? আমরা নিজেও ওই মাইতা মাত হুনিয়া নানি আশাআশি করি। ও মা, ই প্রবলেম তো গো তুমাতানর, তে ই প্রবলেমটা গাঁও ছড়াইয়া দিরায় কেনে? এখন কিতা অইছে আমারে ভাঙ্গিয়া কিতা না অইছে আমি তুমারে অখান তো কইরাম, কই তারা আমারে কও। ও বা তারে, তুমার মাত কথা লাগের আমার ফুয়া আর ফুয়ার বউরে ডাকরায় তুমি মাইর করবার লাগিয়া। হুনো, আমি বাঁচিয়া থাকতে আমার ফুয়া আর ফুয়ার বউর গাত আত তুলতে পারবো, অত বড় সাহস কার অইছে? আমার, আমি মাসুম পারভেজ তারেকর। অপরাধ করছে কামালর বউয়ে, কিন্তু বউরে তো মারতাম পারতাম নায়। তারে রাস্তাত ফালাইয়া বারই আইমু, বুঝছো? এই, তোর তো কম সাহস না, হে? তুই আমার সামনে আমার ফুয়ার বউরে আর ফুয়ারে কইরে ফিটিলিতে, এই, তোর অত বড় সাহস, আমার ফুয়ারে ফিটিলিতে, তোর অত বড় সাহস নাকি? এরে, খাড়াও গো, কিতা, গুন্ডা? খাড়াও। ইখান না, স্টেজ না, ইখান নাচ আরম্ভ করতাম। এ? তুমার লগে আমার কুনু মাইর নি। তুমার লগে আমার কুনু মাইর নাই, তুমি অত তাফালিং করো কেনে? তুমি নিজরে কিতা মনো করো? আমি গুন্ডা? Yes, yes, I am গুন্ডা। এরে হুনো, তুমি বেটি মানুষ, এর লাগি এখনো আমি তারেকর আত এখনো আটাই। হ্যাঁ। যদি বেটা অইতায় না নি, হ্যাঁ। আমি মুরব্বি টুরব্বি আর মনে আমারে এমরা করবা, তুমি আমারে এমরা করবা। আঙ্গুল নাচাইয়া মাতিও না, বারবার কইলাম। তো আমারে এমরা করবা তুই। কত বড় সাহস করছে। করছে কিতা জানো নি তুমার ফুয়ায় আর ফুয়ার বউয়ে? কিতা করছে ও? আমারে রাস্তাত পাইয়া উঠিয়া কয়, আমার আব্বা অ্যাক্সিডেন্ট করছইন, রাস্তাত ফালাই। আমি তো কই ও কিতা? বারবার কইছি উঠিয়া দেখো, বুঝিয়া কইরায় নি, কয় অয়, তারা নিজর চউখে দেখিয়া আইছে। দৌড়িয়া গেছি আমি, আমার মাঝে নাই। গিয়া দেখি আমার আব্বা বালা। ইতা ফাইজলামি, ইতা ফুঙ্গামি, তারারে কে হিকাইছে? আচ্ছা, বিষয়টা অইছে কি, ও তারে। হুনো চাচি, একটা কথা হুনিয়া রাখো, তুমার ফুয়ার বউরে কইও ভুল ইংলিশ মাততো না, ঠিক মতো বাংলা মাততো পারে না, ইংলিশ মারায়, হ্যাঁ? এর মাঝে মানষরে এমন বিভ্রান্তিত ফালায়। আমি তো আমার যে বাজার আছে সকলরে ফোন করি কইছি যে মেডিকেল যাওয়ার লাগি, আমি আব্বারে লইয়া আইরাম। কও চাইন, এর মাঝে দৌড়িয়া গিয়া আমি পড়িয়া শরীলর খালুল নাই, এর মাঝে দেখি রাস্তাত আব্বা। কইলাম, "আব্বা, তুমার কিতা অইছে?" কইন, "কিতা বেটা?" বরঞ্চ আরো তান লাঠি দিয়া আমারে মারছইন দুই তিনটা। বাবারে, আসলে এখন আমি বুঝতাম পারছি, আমার বৌমার ভুল ইংলিশে গিয়া সব বেড়াছেড়া লাগছে। ও বেটা, যখন উঠিয়া বেটিয়ে কইছইন বেটির বাপর বাড়ি যাইতা, আমি ওই সময় কইছি, হুনো, হুনো গো মাই, ঘর থাকি বারইয়া যে গাড়ি পাইবায়, ও গাড়িত উঠিয়া সুজা গিয়া তুমি তুমার বাপর বাড়ি লামিও, রাস্তাঘাটো লামিও না। এর মানে লামি গেছলা, মানে লামিয়া গিয়া তুমার লগে দেখা অই গেছে রে পুত। অউ লামাইউ তো আমার অউ দুর্গতিটা ঘটছে। আরে বাবা, লামতায় তো বালা কথা, আর কিতা দুনিয়াত মানুষ নাই নি, আমার লগেউ দেখা অইতো আছিল নি? এর মাঝে একটা স্যাড নিউজ যদি কেউ কেউরে কয়, একটু দুঃখ প্রকাশ করি কয়, এরে আসিয়া মেলাইয়া বিজলাইয়া আমারে কইরা যে আমার আব্বা অ্যাক্সিডেন্ট করছইন, রাস্তাত ফালাই। কও চাইন, ওটা কুনু মানষর কাম নি? আচ্ছা রে বাবা, আমি তুমার বিষয়টা বুঝতাম পারছি। আমি কথা দিলাম, তারা আওয়ার পরে আমার বৌমার নানি উচিত বিচার করিয়া দিমু, তুমি যেলা খুশি অও। তার বাদে আর এখান কথা কইরাম, রাস্তাঘাটো পাইলে তারার লগে আর তুমি মাতিও না, তুমার ভালা অইবো। আমারে কিতা পাগলা কুত্তায় কামড়াইছে নি যে তারারে দেখি আমি তারারে মাতাইমু? আমি তো জানি। আরে বাবা, দেখিয়াও না দেখার ভান করিয়া যদি লুকাইয়া যাইতাম গি চাই, দৌড়াইয়া দৌড়াইয়া হাউকাইয়া আমি মাততাও লাগে। আচ্ছা গো মাই, একটা কথা কিতা জানো নি? আমার কথা অইছে তুমার বৌমা যদি অত ইংলিশ মাতার ইচ্ছা আছে, আরে বাবা, প্রাইভেট একটা টিচার রাখিয়া ওই যে ইংলিশে পালা গেরা, এরারে তো মানে ফ্যামিলিত ঘরো আনিয়া তো পড়ানি যায় না। আমি কই, ইখান নানি কামালর বাপেও কইছে যে তুমার যদি ইংলিশ মানে হিকার শখ থাকে বা ইংলিশ মাতার শখ থাকে, কুনু সমস্যা নাই, হিকতায় পারবায়, তুমি মাততায় পারবায়, তুমারে দরকার অইলে ইয়ে করবো। বেটি উঠে কয়, আমি বুঝি বুঝাইতাম পারি না, ও বাবা। এখন তো বালা কথা, ই প্রবলেমটা তো তুমাতানর গো মাই। আচ্ছা রে বাবা। ই প্রবলেম সলিউশন করার দায়িত্ব তো তুমাতানর। ই গাঁওত যে একটা মানে আতঙ্ক সৃষ্টি করছে তারা। কথা দিলাম রে বাবা, আমি যেলা পারি তুমার উচিত বিচার ও নয়া কথা দিছো। হ্যাঁ। এর আগে আরো দুই একটা মানে ঘটনা ঘটাইছে তারা। এখন আমি করতামটা কিতা? আমি তো আজকে মানে ওই সিদ্ধান্ত নিছি কি আমি যে অন্য কুনতা করি না রে বা, শুনা বাবা নু। একবারে লাস্ট, লাস্ট এবং ফার্স্ট। আমি আর বিচার করিয়া দেওয়া লাগতো না, ও শেষ বিচার করি দিমু। মাই, হুনো, আমি চাইরাম না বিষয়টা লম্বা করতাম। মাথা খুব গরম আছে। যাই হোক, যেহেতু তুমি নত স্বীকার করছো, কইছো, আমি এখন মাথা ঠান্ডা করছি। আচ্ছা। আমি আর সময় দিতাম পারতাম না, ও লাস্ট। আচ্ছা। এর বাদে যদি ইলাখান কুনু তারা মিস্টেক করে, আচ্ছা, আচ্ছা, তো যাই আমি তারে কে মনে করো আমি মাইন্ড চেঞ্জ করি। আচ্ছা, আচ্ছা, তো যাই। ঠিক আছে, মনো থাকে যান। I like it, butter ball. এরে, কান্দাকান বন্ধ করে না কেনে? You know, Stop! Don't cry, don't cry, stop, stop, stop. What is this? What is this? Eating, eating. Yeah, try, eating. Try, try. Some taste, some taste. Butter ball. Yes, yes, fine. Water. Some, some, some. Water. Some. Again, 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 some. Yes. Fully, fully, fully. Yes, sir. You rubbish! I accident road. Battery. What is this? Accident. Yes, uncle. Accident. Stop. You are accident. Stop. Stop. You accident. Shut up. ও বউ, ও বউ, কইরাম জানো নি কিতা? তুমি তাইন দুইজনে বাংলায় মাতো। বাংলায় মাতিয়া কাইজ্জা করো, কুনু সমস্যা নাই। আমারে যদি সাক্ষী মানো, তাইলে আমি গিয়া কইতাম পারমু। আর তুমি যদি ইংলিশে মাতিয়া বেজাল করো, তে আমি কুনতা কইতাম পারতাম না। কারণ জানো কিতা লাগি? আমি তো ইংলিশ বুঝি না, এর লাগি বাংলায় ঝগড়া করো। You shut up. You shut up. You shut up. Your চৌদ্দ গুষ্টি shut up. Your wrong get up. Okay? আগে বইলাম গিয়া IPS OC pass. আমার লগে ভুল ইংলিশ মাতা যাইতো না, আমার লগে ইংলিশ দৌড়ানি যাইতো না, আমার লগে ইংলিশ কওয়া যাইতো না, বুঝছো? You shut up. আপনে যদি IPS English অইয়া থাকইন, আমি master degree pass করা ইংলিশ। এই IIPS, আমি IIPS English OC pass. আমার লগে ভুল মাতা যাইতো না, ভুল ইংলিশ দিও না। ILPS officer, ILPS officer, আমি master degree officer. তুমি থাকো যে মাস্টার ডিগ্রি না যে ডিগ্রি, আমি ওটা দেখার বিষয় নাই। আগে কও, তুমি আমার ফুয়ারে কেনে কইছো যে আমি রোডো গাড়ি অ্যাক্সিডেন্ট করিয়া আমি মরি গেছি? তুমি কিতা লাগি আমার ফুয়ারে ইখান হুনাইছো? আমার ফুয়া বেদিশা পাগল লাখান উঠাইয়া। উসমানীত medical. Stop, stop. Language I know. আপনার ফুয়ারে কেনে আমি কইতাম, আপনে অ্যাক্সিডেন্ট করিয়া রাস্তাত পড়িয়া মরি গেছইন, ই কথা কেনে কইতাম? তুমি কইছো, আমার ফুয়ায় কইছে আমারে। Shut up, shut up. অত আইলা লাইনো, চাচা, অখান আপনারা দুইজনে ঝগড়া করউক্কা, আমার দিয়া ভালা লাগে না। আমি সাক্ষী দিতাম, আমি ও বেটা, ও নাই, ও নাই, ও নাই, ও নাই। তুইও কইছস, তোর আগুও কইছে, তুইও লগে আছলে, আমার ফুয়ায় কইছে। No, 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 no. Wrong. This is son wrong. আমি কইছি, your father accident wrong. Yes, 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 yes. ও চাচা, আমার বউয়ে তো ইখান কইছে বা, আমি সাক্ষী বা, আমি 100% সাক্ষী। সব সময় খালি মাঝেদি ফাতার অই যায়, মাঝেদি ফাতার অই যায়। 100 বার কইছি, stop, stop. Yes, yes. কিতা মাতো ইতা? ইয়েস। ইয়েস। তোমার মুখ বন্ধ করো। আচ্ছা। দেখউক্কা, আমি কুনু দুষ কিচ্ছু কইছি না। আমি কইছি, your father accident road. ইখান আমি কিতা করলাম? এই বন্ধ করো। হ্যাঁ? অ্যাক্সিডেন্ট? আচ্ছা, আমারে অখানতা বালা করি বুঝাইয়া কও চাই ভাইয়া। Your father accident road. এর মানে কিতা বুঝছ? এর মানে অইলো পরিষ্কার, আমরা দুইজন আওয়ার সময় আপনারে রাস্তাত নিজ চউখে দেখিয়া আইছি আটা। ওরে মোর জ্বালা রে, ওরে মোর জ্বালা রে, ওরে মোর জ্বালা রে, ও ইংলিশ রে, ও আমার ইংলিশ শুনিয়া খুশি। এ রে, কুত্তা, কে খুশি? খবরদার কইলাম। অ্যাক্সিডেন্ট রোড মানে কিতা? অ্যাক্সিডেন্ট রোড মানে কিতা? অ্যাক্সিডেন্ট রোড মানে অইছে আপনারে আমি দুই চউখে দেখিয়া আইছি রাস্তাত। খবরদার কইলাম, আর উল্টা পাল্টা মাত মাতিস না। এই, তোরে ইতা ভুল বা ইংলিশ তোরে কে শিখাইছে? তুই Excuse me? এই যে, হ্যাঁ? স্টপ! হ্যাঁ? আমি একজন শিক্ষিত ফুরি। হ্যাঁ। আমারে আপনে তুই তাই করি মাতাইতা পারইন না। আমি master degree pass করা ইংলিশ জানা ফুরি। এই, খবরদার কইলাম। তুই মাস্টার ডিগ্রি মারাইস না কইলাম। Master degree English teacher যদি কস নায় নি তুই, কইলাম, ইতা মাস্টার ডিগ্রি শিক্ষিত ফুয়া ফুরিন্তরে তুই অপমান করবে। খবরদার, আমার সন্দেহ আছে তুই ক্লাস 3ও পাস করছস কিনা। খবরদার, খবরদার চাচা, আপনে মুখ সামলাইয়া মাতউক্কা, আপনে কিন্তু আমার বউরে অপমান কররা। জানইন নি, আমার বউ ক্লাস 5 পাস করছে। ওই, ক্লাস 5 পর্যন্ত পড়ছি, তোমারে কে কইছে? তোর আম্মা আব্বায় কইছইন না। আমার হাসি আর না, আমার কিতা লাগিয়া হাসি আর না, আজকে আমি হাসতাম পারতাম না। 5 পাস করা ফুরিয়ে ই ধরনর ইংলিশ আমি না। চুপ, চুপ, চুপ। অল্প বিদ্যা ভয়ঙ্কর। চাক্ষুষ প্রমাণ বেটি তুই। আইয়া তুইও না কিতা বেটা। তুই দেখা যায় বড় জরার মালা খান তুই ওলা চাচাজি, কিতা? হ্যাঁ? কইতাম চাইরাম। কিতা? আমরা যাইতাম। ও, যাইবায় কিন্তু যাও, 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 আমার সামনে থাকি যাও। চাচা, যাই কি? তে যাইতায় না, তে আমার কুড়ো উঠি যাই। ওই, ওয়ালাইকুম আসসালাম। আইও, আমার কুড়ো উঠি যাও। যাইতায় না, তে বুঝা যায় যেমন আমি তুমারে কান্দো করি লইয়া বইতাম। দেখরায় যেবলা অবস্থা করছে কিতা। আমার ফুয়া উচ্চ শিক্ষা শিক্ষিত একজন জ্ঞানী গুণী ফুয়া, অউ ফুয়ার সামনে তুই ভুল ইংলিশ মারবে, তে তো আমার ফুয়ার মাথা রং করবো। স্বাভাবিক। আবার আমারে ইয়া কইতে মাস্টার ডিগ্রি মারাই দে, প্রাইমারি পাস করিয়া। অল্প বিদ্যা ভয়ঙ্কর। ও তা কিছু কিছু তারার মানুষের দেখে। মামা, একটা জিনিস বুঝইন না কেনে আপনে, হি? আইজকেও যদি আম্মা আইন না, তাইলে আমারে রান্দিয়া খাওয়াইবো কে, হি? আমি তো রানতে পারি না, জানইন, ঘরর মধ্যে আমি ছাড়া তো আর কেউ নাই। আরো আইজকে যেসার লাগান ফাটাও আম্মারে, না অইলে অইতো নায়। আমি রানতেও পারি না রে বা, চুলাত আগুন জ্বালাইতে পারি না, খাইমু কিলা? ফাটাও রে বা, শুনো মামা, তুমার দুইওখান পাও ধরছি রে বা, আম্মারে ফাটাও। টাইম, ফোনটা রাখ রে বা, দরকার আছে। আচ্ছা মামা, তে ফাটাই দিও রে বা। আচ্ছা, আসসালামু আলাইকুম। দেখছইন বাবা, আম্মা গেছইন বাড়ি, নানা বাড়ি, আর আইন না। আমি খাইতাম কিলা, রানতে পারি না কিচ্ছু না। ইতা অইলো গিয়া কাণ্ড জ্ঞান ছাড়া যে একটা মানুষ আছে না নি, তারা জানে তুই রান্দা বাড়া জানোস না, যে একটা বাচ্চা বাড়ির মাঝে রাখিয়া যে মনো করো আর না, এখন ইগে খাইতো কিলা, ইতার কুনু মানে টান চেষ্টা নাই। মন পাইলিছো ভাই, তুমি বুঝলায় গাঁওর ভাই অইয়া, কিন্তু আমার মা ইখানতা বুঝলা না। ফাহিম, যে কারণে আমি তোর লগে মাততাম চাইরাম, দেখ, তুমরার লগে আমরার সম্পর্ক কত সুন্দর একটা সম্পর্ক, কিন্তু সীমার কথা কইরাম, কারণ তাই কতটুকু লেখাপড়া করছে তুইও জানোস, আমিও জানি। ক্লাস 5 পর্যন্ত পড়ছে, তাও ইতা মারিয়া ধরিয়া আর লেখাপড়া নি করা অইছে না। অউ যে গাঁওর মাঝে একটা এমন এক আতঙ্ক সৃষ্টি করছে, একটুক আগে আমার লগে দেখা অইছে, আমারে উঠিয়া এমন, আচ্ছা, ইতা মাতউক ইংলিশ, যেতা মুখে দিয়ার অতা মাতের, সমস্যা নাই। আখতা উঠিয়া কয় যে, "your father মানে অ্যাক্সিডেন্ট।" ইয়া, আমার তো আসমান ভাঙ্গিয়া মাথাত পড়ছে। কই, "সীমা কিতা কস তুই?" কয়, "অয়, রাস্তাত দুদিন দেখছে আমার আব্বা অ্যাক্সিডেন্ট করিয়া পড়ি থাকছইন।" ইয়া রে ভাই, বিশ্বাস করবে নি, আমি আমার হুশ জাগাত নাই, দৌড়িয়া গিয়া দেখি তো ইতা কুন্তাও না। আচ্ছা, কও চাইন, ইগুর কিতা কুনু সলিউশন তুমরার গেছে নাই? ওরে ভাই, বুঝছি তুমার কথা। ই বিষয় লইয়া আমিও আমার আফার লগে মাতিছি, বুঝছো নি? এক পর্যায়ে ঝগড়াও অইছে মোটামুটি। তাই আইয়া কিতা কয় জানো নি? রোড অ্যাক্সিডেন্টর বাংলা জানে না, তাই অখান লইয়া মাতে। আইজকে কিতা করছে? আব্বারে উঠিয়া কয় বুলে, "অলা রোড অ্যাক্সিডেন্ট।" বাদে আমি তো কইলাম, আব্বা আম্মা গেলেও না, না, বাড়ি বালা, তখন কুনবা অ্যাক্সিডেন্ট অইলে, অইলে তো আমারে কইলা অনে। ইগুরে ও ভাই বুঝে না রে বা, ইংলিশ কিচ্ছু বুঝে না, যেতা মুখে দিয়া অতা মাতে, মনো কিচ্ছু নিও না রে ও ভাই। ফাহিম, আমি ইনো মনো কিতা করতাম, কও চাই? আমি মনো করার কুনতা না, আমি তো নিজর আছি বে, আমি তো এক জিনিস বুঝরাম, জানরাম, হুনরাম, কিন্তু বারা যে মানুষ, খালি আমার লগে নায় তো, মানে আমি পর্যন্ত যদি সীমাবদ্ধ থাকতো, কইলাম অনে ঠিক আছে, আমি কাবার দিরাম, মানিয়া নিরাম গি, কিন্তু এই পর্যন্ত এলাকাত তো একটা মানুষ শান্তি নাই। এখন এমন এক জাগাত দেখা যাইবো যে এমন এক কাজ করছে, হিতে বিপরীত অইগেছে। এখন দেখা যাইবো যে মনো কর তারারে লইয়া এখন পড়মু আমরা আরো বিপদো। অতার লাগি কইরাম, যে কুনু জিনিস আগ থাকতে বাড়তে ই জিনিসটারে আটানি দরকার। ঠিক আছে ভাই, আমি যথেষ্ট পরিমাণ চেষ্টা করমু, কারণ কিতা করমু ভাই, ইগুর মানে mentality OLA set up করি দিছি, বুঝছো নি? তারপরে আমি আব্বা আম্মা আউক্কা নানা বাড়ি থাকি আইলে অখন বইয়া মাতমু, মাতিয়া যেলাখান সমাধান অয় অখন করমু, বুঝছো নি ভাই? তুমি মনো কিচ্ছু নিও না, আগেও কইছো, অখনো কইরাম। এই দেখ, আমার অবস্থা দেখ। ইয়া আল্লাহ। কারণ কিতা, যখন আমি একটা কাজে জরুরি যাইরাম রে ভাই, যেই অউ কথা কইছে যে আব্বা অ্যাক্সিডেন্ট করছে, কও চাই আমি ফুয়া হিসাবে আমার কিতা করণীয় আছিল, আমি দৌড়িয়া গিয়া এর মাঝে মানে কিতা করতাম, কিতা না, মাথায় কুনু কাম করের না। এলাকার কেউ নাই, আমার দুলাভাই, মামা, চাচা সকলরে ফোন দিয়া কই দিছি যে মেডিকেল আও, আমি আব্বারে লইয়া মেডিকেল যাইরাম। অউ পর্যায়ে গেছে, এখন তারা বারবার ফোন দিরা, কিতা অইছে, কিতা অইছে, কও চাই, ইটা একটা, মানে, একটা আতঙ্ক না নি? বুঝছি ভাই, বুঝছি। এখন কিতা করবা, বাধ্য মন থাকি, আর আমি দেখি আম্মা আব্বা আইলে কইলাম তো মাতমু নে। আচ্ছা, তে ঠিক আছে, হ্যাঁ। ওকে দেখিস ভাই। রাও একটু তা, হ্যাঁ। আচ্ছা, ওকে। হয়ে যাইতা, যাও। আচ্ছা। ছাড়ি দিলে বিষয়টা আমি ছাড়তাম না, আমার তো মাথা ঘুরায়। তার কত বড় সাহস, আমি আত তুলা মারছি, এ আমার আতো ধাক্কা মারি দেয়। তার কিতা অইছে? কিতা চিল্লাচিল্লি করো? তোমার যে ফুয়ার বউ, হ্যাঁ। সোনার চান, কিতলা গুগু যে ঘরো আনছো, হ্যাঁ। তাইন কত বড় কাম বাড়াইছইন জানো নি? কিতা? তারে কতখানি ফুয়ায় আমার আতর মাঝে ধাক্কা মারি দিছে, আমারে তুলার লাগি মারতো আছিলে। ই কিতা কও তুমি? তুমি একটা জিনিস চিন্তা করি দেখো, এখন যদি তারেকে আমারে মারি দিত দুইটা, ইয়া আল্লাহ। বিচার বইলে নে, বিচারি অকলর সামনে আমি মুখ দেখাইলাম অনে কিলা? আমারে তো অউ কদরিছ ভাইয়ে কি জাত অপমান করছে, তারপরে আরো যেউ রাস্তাত পায়, এউ অপমান করে। অউ ফুয়ার বউর লাগি আইজ অপমান তুমিও অইলায়, আমিও অইলাম। কিতার লাগি কও চাই ইতা আবুল তাবুল ইংলিশ কইতো আর মাইনষর লগে বেজার আমার কথা হুনো, আমরা নায় বিষয়টা আসিয়া উসিয়া ছাড়ি দিছি, কিন্তু বেটিয়ে যেতা হালত লাগাইছে, এগুলো কঠিন একটা বিচার অওয়া লাগবো। আরে কও কিতা কঠিন বিচার? কঠিন বিচার অইবো। হয়তো ই বেটি আমার বাড়িত থাকতো আর নাইলে বাড়িতন যাইতো গি। বেটির লাগি তো আমরা অপমানি অইতাম পারতাম নায়। এরে, হুনো আমি এখান কথা কই, তুমিও গরম অই যাও, আমিও গরম অই যাই, যদি বিষয়টা সমাধান অইতো নায়। মাথা ঠান্ডা করি বেটিরে বুঝাইতে অইবো যে, "ও বেটি, তুমার লাগি কিতা গাঁও কিতা মুখ দেখাইতাম না নি? তুমি এখান কও, তুমার লাগি কিতা করা যায় এখন?" ঠিক কথা কইছো, রাগারাগি করি তো ইগুর সমাধান অইতো নায়। চলো, তুমি আর আমি বাড়িত যাই এখন, বাড়িত গিয়া ইগুর একটা সমাধান করতে অইবো, আর নাইলে ইলা আমরা চলমু কিলা গাঁওর মাঝে, কও চাই? এরে, আমার গেছে মনো অয় কিতা জানো নি? বেটির বাপ আর মারে খবর দেওয়া ইয়া নাই। তারা যদি বেইজ্জত করে, হয়তো বেটি ঠিক অই যাইতো পারে। আমরার বুঝা নিয়া বেটি ঠিক অর না। হায় রে হায়, কিতা যে মাতো, বেটির মা বাপরে আনতা, মা বাপরে আনা লাগতো নায়। তুমি আমার লগে বাড়িত চলো, দেখো আমি কিলা টাইট দেই, এক টাইটে বেটি সুজা অইতা নায়। তোমার ফুয়ারে তুমি বুঝাইবায়। আমার ফুয়ার কথা মাততো না, দরকার লাগলে আমার ফুয়ারে ত্যাজ্যপুত্র করি দিমু, আর নাইলে আরো বিয়া করাইমু। ফুয়া ইনো মাততো কিতা, আমরার উপরে দি কিতা বাস্তনি সিংলা বড় অই গেছে নি? হ্যাঁ, তুমি ফুয়ার কথা জিগাইরে আবার, এর লাগি কুনতা মাতরাম না কিতার লাগি জানো নি? সহ্য করি আছো অতদিন, কিন্তু সহ্যর বাইরে উঠি গেছে। অখন মনো করছিলাম বাংসি কাটল খাইয়া ফুরাইলু মনে, তানরে তাই বাই কইছিলাম না নি, অখন আর তাই বাই নাই। অখন আও, আও, আও। তুমি বেশি মাথা গরম করো না। Mother in law, father in law, ইটা একটা কাম করলা। No eating, running. I am funny. Butter bun. Only এক পিস। খাইয়া পেট ভরে। Mother in law, father in law, একটা কাম করছইন। I am eating, no running. চুপ করো বেটি। বউত সহ্য করছি। তোমার ইটা আর সহ্য করার মতো নায়। তোমার ইংলিশ ইটা পানিত ভিজিয়া তো। আর ওই ইংলিশের লাগি রাস্তাঘাটে বেইজ্জত অই। তোমারে তারকে ধরে নিতে আছে। আমারে কত রিসপেক্টে বেইজ্জত করছে। আরো বেশি বেইজ্জত করছে। খবরদার তুমি ইংলিশ মুখে দিয়া আয় না জানো। না করি দিলাম। তো, শক্ত লইয়া আর যদি একটা কথার উত্তর দিবে, ঠাস করি চড় একটা মারবা, সবটি দাঁত কাটি ফালাই দিমু। Father in law, mother in law, পেটর মাঝে খিদা, নো ইটিং, আমার লগে ইলা মাতরা কেনে, আমি খাইতাম না নি, আমি কিতা করছি? এ, মুখ কান বন্ধ কর। ও আম্মা, ও আব্বা, কইরাম, আখতা ধরি কিতা অইছে বা? আমার বউর লগে ইলা মাতরা কেনে? হুন রে বাবা, তোর জিনিস তোর গেছে বালা লাগবো, আমরার গেছে বালা লাগে না। আমি তোরে অউ সময় কইছলাম না, রাস্তাঘাটো সুজা যাইবে, গাড়িত উঠিয়া আর তোর হউর বাড়িত গিয়া মাতবে, এর আগে মাততে না। তুই অনো কিতা মাতছো তোমরা? কিতা মাতছো? আরক বেটারে অ্যাক্সিডেন্ট কইরা, বৌমায় কইরা, আরক বেটারে অ্যাক্সিডেন্ট কইরা বুলে রাস্তাত পড়ি থাকছে, তারেকে দৌড়িয়া গিয়া, তার কতটা যে অইছে কেন, কিতা কইরা? এর বাদে তারেকে কিতা কইছে জানোস নি? জানোস নি বেটি, আমারে উঠিয়া কর, কর তোমার ফুয়ার বউরে তুমি সামলাইবায় কিনা না, অতা তর্কাতর্কি করিয়া এক প্রকার কইতে গেলে আমার গাত আত তুলতো আছিল, যদি আত তুলি দিত তো কিতা অইলো নে? আর আমারে কত রইছে ভাইয়ে, কত আটকাইয়া সাইডো ভাই যেমন মেহুয়ার আমার লাগান চক্কর দের, আমি তার পাইছি মাটি মার, তোরে মাটি মাঝে হামাইতাম। কিতা? তারেকর অত বড় সাহস, আমার father in law, mother in law রে বেইজ্জত করছে, আত তুলতো আছলো। আমারে ছাড়ি দেউক্কা, মার্ডারিন আমি। এরে, কইরাম, আম্মা আব্বা যে তো কইরা, বাদ দিলাম, বুঝছো নি? তুমি চুপ করো, তুমি বুঝো নি কুনতা? না বুঝিয়া খালি মাতো। আমার মা বাপরে বেইজ্জত করছে, ইটা আমার দেখতে অইবো। চুপ! মাততে মাততে অতিরিক্ত মাতি দিলা। সবসময় তুমি ধমক দেও, মাতি না আমি কুনতা? অউ তোমার ইংলিশর কারণে আজকে তারেকে, আজকে আমার আম্মারে বেইজ্জত করতে আছলো। ফালাও তোমার ইংলিশ, আমার বাংলা ভাষা বালা, বাংলায় মাতো। ঠিক কথা কইছো গো মাই, ইংরেজি অইলো গিয়া ইন্টারন্যাশনাল ভাষা, ই ভাষা সারা ওয়ার্ল্ডে চলে। ইংলিশ ভাষা যে খারাপ ইখান আমি কইরাম না, ইংলিশ যদি তুমি শুদ্ধ করি মাততা পারো, তাইলে তো সুন্দর কথা। ই তুমি আবুল তাবুল ইংলিশ কইয়া এখানে আরখান কইয়া, ইখানর অর্থ কিতাও তুমি জানো নি? ইংলিশর অর্থ যদি না জানো, তে ইংলিশ মাততায় কেনে? কারণ অউ যে তুমি ইংলিশ মাতছিলায়, মাতার পরে ইখানর অর্থ অই গেছে কিতা, অউ তো বিপরীত অই গেছে। তুমি যদি বালা করি বুঝিয়া ইংলিশ মাততা পারো, তাইলে সুন্দর কথা। আর তুমি যদি একে তো ইংলিশ মাতা লাগে, তুমি কও আমরারে, আমরা তুমার লাগি মাস্টার একটা রাখমু ইংলিশে, ইংরেজি তুমারে শিখাইবো, নাইলে কোচিংও ভর্তি অইলে তুমারে ইংলিশ শিখাইমু। এতে অসুবিধা কিতা আছে? Father in law, sorry, মানে আমি কইতাম চাইরাম, ঠিক আছে, আমি বুঝতাম পারছি আমার ইংলিশে আপনারার সমস্যা অয়। আমিও ইংলিশ মাততে একটু বালা পাই, বুঝছইন নি? ইংলিশে কথা কইতে বালা পাই, অউ কারণে আপনারার লগে ইংলিশ চর্চায় মাতিছি। আচ্ছা, যাই হোক, আমি বুঝতাম পারছি না যে আমার ইংলিশে অত ক্ষতি অই যাইবো। আমারে মাফ করি দিলাউক্কা আপনারা। না, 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 তুমারে ইলা মাফ করা যাইতো নায়। তুমি যদি ইংলিশে এখান মাতো, ইখানর যদি বিপরীত বুঝাইয়া দিতায় পারো না, তে ইখান ইংলিশর তো দরকার নাই। না, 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 আমি এখন থাকি আর ইংলিশ মাততাম না। আমার আব্বাজানে কইছইন না নি, আমারে মাস্টার একটা দিবা। আমারে যদি তাইন মাস্টার একটা দেইন, তে আমার লেখাপড়ার চর্চা ভালা অইবো, আমি ইংলিশে সুন্দর করি মাততাম পারমু। কিন্তু আমারে টিচার রাখিয়াউ দিতে অইবো, আর নাইলে আমি মানতাম না, কারণ আমি ইংলিশ ছাড়তে পারতাম না, ইংলিশে মাতা আমার শখ। আচ্ছা, ঠিক আছে, তুমার লাগি আমি ইংলিশ মাস্টার রাখমু, তুমারে ইংলিশ শিখাইমু, তারপরেও তুমি আবুল তাবুল না মাততা, শুদ্ধ ভাষায় ইংলিশ মাততা। Yes, yes, I know. আবার হই গেছে। অখানর অর্থ কছাইন কিতা?